พี่น้อง ซุมื้อนี้จิตใจมนุษย์มันเฮ็ดด้วยอีหยังมาใจยักษ์ใจมารคักแท้ มันคักกว่าสัตว์เดรัจฉานได้เฮ็ดจั่งซี้ ทำร้ายแม้กระทั่งลูกเจ้าของ ออกลูกไปออกถิ่มใส่หัวหน้าชักโครกส้วม ปตท. พุ้นพี่น้องเอ๋ย สายสะดือก็ยังบ่ทันแห้ง แต่สายแห่ยังเปียกๆ อยู่ซ้ำ เอาไปถิ่มใส่ชักโครกแหม โอ้ย มันจิตใจสัตว์เดรัจฉานก็ยังฮักลูกฮักเต้าเจ้าของ อันนี้เป็นมนุษย์กะท้อ เป็นมนุษย์ทั้งแท่งพี่น้อง กู้ภัยกู้ชีพเขาเจ้าไปซอยมีชีพจรอยู่พะนะว่านะ เป็นเด็กผู้ชายเป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง เอาถิ่มใส่ชักโครกแหม จิตใจมันเอาโหดร้ายคักแท้ โอ้ย ตั้งแต่หมูหมากาไก่ก็ยังฮักลูกเจ้าของ อันนี้สูเป็นคนกะดอกกะเดี้ย บัดยามสูเฮ็ดกัน สูก็บ่คิดแน่ มีแต่มักม่วนอย่างเดียว สมองสูน่ะ เอาหยังเฮ็ดหน่วยจิตหน่วยใจมาใจดำคักแท้ ออกลูกเป็นตนเป็นตัวแล้วไปถิ่มใส่ส้วมวะนี่แหม ฮู้จักแต่ฉี่กันเนาะ หากินหัวสู กูปล่อยกูแช่งซะเถาะ โอ้ย ติดเขียวติดแดงซะเนาะ ติดเหลืองซะเนาะ ติดแดงซะเนาะ ข้อยสูนพี่น้องเอ๋ย นี่ก็เนาะ ก็บ่ฮู้จักรับผิดชอบ จิตใจสูน่ะมาเหี้ยมโหดคักแท้ เกิดชาติหน้าอย่าสูได้เป็นเด้อมนุษย์ ไปตกนรกหมกไหม้อยู่ทางใดบุมื้อนี้ ชาติหน้าก็สิได้พู้นแล้วไปเป็นเปรต เป็นอสุรกาย ไป จากนั้นก็มาเป็นสัตว์เดรัจฉาน จ้างก็บ่ได้เป็นมนุษย์ดอก จิตใจสูเฮ็ดจั่งซี้ มนุษย์คือสัตว์ประเสริฐ อย่างนี้มันคักกว่าสัตว์เดรัจฉาน สัตว์เดรัจฉานคือสัตว์ที่มีลำตัวขนานกับพื้นโลก มนุษย์เป็นสัตว์ประเสริฐ เป็นสัตว์ที่มีลำตัวตั้งฉากกับพื้นโลก มีจิตใจที่สูง ฉะนั้นแล้วให้ทำจิตใจให้สูง อย่าเป็นคนทำจิตใจต่ำจั่งนี้ เราเป็นมนุษย์เนาะ รู้จักรับผิดชอบ แม้แต่สัตว์เดรัจฉานเขายังรักลูกตัวเองเลย ทำไมเอาไปทิ่มได้ลงคอ จิตใจน่ะโหดเหี้ยมเกินไปแล้ว ทำด้วยอะไรหัวจิตหัวใจนะ ให้ถามหน่อยสิ โอ้ย ไคแน่ตั้งแต่รอด โอ้ย หล่าเอ้ย ให้เจ้าค้ำเจ้าคูณเด้อ ใหญ่มาก ใหญ่กล้าหน้าบานมากกัน ให้เป็นฮู้จักบุญจักคุณผู้เพิ่นเอาไปซุบไปเลี้ยงเด้อ บักหล่าเอ๋ย ให้เจริญรุ่งเรืองเหลียงเหลี่ยมไปทางหน้า ได้เป็นเจ้าคนนายคน ได้เป็นผู้บริหารชั้นสูงเด้อ ให้เจริญ เจริญ คนเฮาเจริญนั่น มันอยู่ที่จิตที่ใจนี่ มันบ่ได้อยู่ที่เงินที่ทองเด้ นั่นแล้ว ให้ฮู้จักเป็นผู้มีจิตใจสูง ผู้ใดก็ได้ ข้อยสูน ข้อยละเว้าหยังต่อไปก็บ่เป็น พี่น้องเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ